안녕하세요. 22학년도 디자인 싱킹 프로젝트를 참가하게 된 한국성서대학생 서명연, 마다현, 김소율입니다. 저희 팀은 생활 속에 존재하는 다양한 문제들을 탐구하면서 그중 저희 한국성서대학교 홈페이지를 사용할 때의 불편함에 집중하게 되었습니다. 첫 번째로 학생들이 정말로 찾고자 하는 정보들은 홈페이지 팝업창에서 찾기 어려울 뿐만 아니라 필요하지 않은 여러 팝업창이 뜨면서 학생들에게 혼선을 줍니다. 두 번째로 공지사항입니다. 공지사항은 여러 부서들이 공동으로 사용하고 있는데요. 이미지 없이 게시글로만 운영되어 한눈에 알아보기 어렵습니다. 세 번째로는 불필요한 아이콘입니다. 여러 곳에 같은 페이지로 넘어가는 아이콘들을 배치하여 혼돈을 줍니다. 또한 아이콘을 통해 페이지를 들어가더라도 들어가고자 하는 페이지로 이동하지 않거나 오류가 나기 때문에 혼선을 줍니다. 네 번째로는 공지를 받는 대상자를 분류하지 않아 확인이 어려운 점입니다. 타 학교에서는 학생들 대상 공지와 채용 공지를 분리하여 보다 확인하기 쉽고 체계적이도록 관리하고 있습니다. 다음은 저희 팀이 살펴본 문제점을 바탕으로 한국성서대학교 학우들의 설문조사한 결과를 보여드리겠습니다. 모든 학생들에게 공지가 전달되어야 하는 목적이 있음에도 절반이 넘는 학생들이 공지를 원활히 확인할 수 없다는 답변입니다. 또한 SNS를 통한 공지는 SNS를 사용하지 않는 학생들에게 불이익을 가져다주는 등 공지 전달이 체계적으로 이루어진다고 볼 수 없습니다. 그러면 이제 한국성서대학교 홈페이지 화면을 통해 찾은 여러 문제점들을 함께 살펴보겠습니다. 위쪽에 보면 웹메일, 사이트 맵, 한국어 버전, 홈페이지 로그인, 학사 인트라넷 로그인 아이콘이 있습니다. 웹메일은 위의 설명과 같이 로그인 및 계정 발급 페이지로 바로 넘어가는 것을 해결 방안으로 들 수 있습니다. 홈페이지 로그인은 학생들이 자주 사용하는 LMS란으로 학사 인트라넷 로그인은 학사 인트라넷으로 바꾸어 통일감을 주는 것이 좋다고 생각했습니다. 홈페이지 로그인은 아래 3단바를 클릭했을 때 확인할 수 있습니다. 3단바를 클릭하면 현재 나와 있는 이미지고요. 저희가 이것을 한눈에 보기 편하게 바꾸어 보았습니다. 현재 공지사항 부분은 달력으로 표시하여 학사 일정을 하이퍼링크 걸어놓는 것이 편리할 것입니다. 공지사항 옆에 학교 홍보 관련된 부분을 클릭하면 열리지 않은 것이 있고 클릭해도 학교 홈페이지 윗부분으로 돌아가는 부분이 있어 자세한 확인이 어렵습니다. 홈페이지 아랫부분으로 내려오면 학교 소식지와 함께 홍보 영상란이 보입니다. 홍보 영상 부분의 빨간 칸은 강조의 의미가 드러나기보다는 미관상 보기 좋지 않습니다. 또한 소식지 구독 아이콘은 눌리지 않으며 위에 있는 KBU 뉴스레터가 소개되어 있어 삭제해도 좋다고 판단하였습니다. 바로 옆에는 KBU 캠퍼스 정보가 나와 있습니다. 캠퍼스 맵과 찾아오시는 길은 동일한 페이지로 이동이 되고 캠퍼스 맵은 확인할 수 없음을 발견하게 되었습니다. 그래서 캠퍼스 맵을 제작할 필요가 있다고 판단하게 되었습니다. 다음으로 홈페이지 해결 방안입니다. 첫 번째로 매년 한국성서대학교 홈페이지에 올라오는 학사 일정은 이렇게 보기 어렵게 PDF 파일로만 업로드되어 있습니다. 이러한 형식은 이렇게 실제 캘린더 형식처럼 이미지화하고 학교 일정 구분에 따라 색상을 다르게 해 해당 달에 학교 내 어떤 행사 및 일정이 있는지 편리하게 알 수 있도록 구성하였습니다. 두 번째로 현재 홈페이지에 탑재되어 있는 캠퍼스 맵은 이렇게 학교 내 캠퍼스를 알려주는 것이 아닌 대학교까지 찾아오는 길을 안내해주기 때문에 학교 내 건물에 위치한 부서와 강의실, 그리고 화장실을 포함한 건물의 구성을 포함하는 캠퍼스 내 지도를 탑재하기로 하였습니다. 세 번째로 학생증 안내 공지입니다. 우리 학교는 이렇게 학생증과 관련된 어떠한 정보도 홈페이지에서 확인할 수 없습니다. 학생증 발급과 발급 방법, 활용 방법 등 학생증에 대한 안내를 도와주는 공지를 명확하게 해 불편함을 없애도록 구상하였습니다. 네 번째로 홈페이지 내 검색 기능 먹통입니다. 다섯 번째로 학교 홈페이지에 나와 있는 교내 전화번호 공지 개선입니다. 학교 내 전화번호를 업무에 따라 보기 쉽게 구분해 놓고 학생증 발급 방법, 체플문의처럼 학생들이 자주 하는 질문과 함께 해당 부서 전화번호를 기재하거나 학생들이 많이 찾는 부서는 더욱 찾기 쉽게 노출해 편의성을 높이는 방안으로 구성하였습니다. 그리고 학교 홈페이지 중앙에 위치해 있는 아이콘 부분에서 아이콘을 통해 연결된 페이지로 넘어가도 이렇게 연결 사이트에 오류가 뜨는 아이콘이 있을 뿐만 아니라 불필요한 아이콘들이 있다고 판단해 홈페이지를 이용하는 이용자들의 편의를 위해 아이콘을 통합하는 방향으로 진행하였습니다. 저희가 타 대학교 홈페이지를 조사하던 중 가장 눈에 띈 홈페이지는 서울시립대학교 홈페이지였습니다. 상단바에는 5개 섹션만 있어 깔끔함을 추구하였습니다. 또한 통일된 글씨체이며 고딕체가 아니라서 더 산뜻한 느낌을 주었고 요즘 시대에 맞춰 리뉴얼했다는 것을 한눈에 볼 수 있었습니다. 서울시립대학교 홈페이지에서는 자주 필요한 사이트를 왼쪽 사이드 토글 버튼을 사용하였습니다. 토글 버튼은 클릭했을 때 특정 영역을 보였다가 다시 버튼을 클릭하면 안 보이게 처리하는 기능입니다. 토글 버튼을 사용함으로 인해 매우 깨끗한 느낌을 주었습니다. 토글 버튼을 열면 각 섹션을 보여주는데 백그라운드 배경을 반투명으로 설정하여 답답한 느낌을 줄이고 필요 주요 서비스 부분을 칸으로 나눔으로써 주요 키워드들이 잘 보였습니다. 공지사항의 경우 각 부서별로 공지칸을 나눠 놓음으로써 공지들이 섞이지 않았습니다. 특히나 시립대는 많은 공지 중에서도 주요 공지만 따로 보여주어 빨리 공지사항을 체크할 수 있게 환경을 조성하였습니다. 결론적으로 서울시립대학교 홈페이지는 산뜻한 이미지 사진과 색감을 포인트로 사용하였고 세련된 글씨체가 홈페이지 방문자의 기분을 업시켰습니다. 서울시립대학교 홈페이지의 영감을 받아 저희 팀은 저희가 원하는 이용자 위주의 한국성서대학교 홈페이지를 만들기로 하였습니다.
왼쪽에는 세로바를 만들어서 자주 이용하는 LMS와 학사 인트라넷을 추가하였고 기존 성서대학교 홈페이지에서 왼쪽 상단에 자리를 잡고 있던 부설연구소와 부속기관을 여기다가 배치하였습니다. 또한 하단에 학사 일정과 일일교육 일정을 한눈에 확인할 수 있는 캘린더를 놓았습니다. 학생들 사이에서 가장 큰 이슈를 불렀던 것은 공지사항을 빠르게 볼 수 없었다는 점입니다. 그 점을 보완시키고자 캘린더 옆에 최근 올라온 공지사항을 보여주는 칸을 만들었습니다. 홈페이지 하단 부분은 거의 동일하지만 달라진 점이라면 KBU 캠퍼스 섹션에 있던 캠퍼스 맵 부분이 찾아오시는 길 부분과 동일한 페이지로 이동된다는 점에서 캠퍼스 맵 부분을 삭제하였고 기존에는 빨간 홍보 영상이 KBU 뉴스레터 박스에 침범을 하여 보기 안 좋았지만 앞뒤 양옆 간격을 맞춰 재배치하였습니다. 또한 학생들이 학교를 오면 가장 먼저 궁금한 것이 식단표입니다. 한국성서대학교의 같은 경우 식단표가 주마다 바뀌는데 주마다 바뀌는 식단표를 확인할 수 있는 방법이 없어 매번 식당에 가서 확인을 해야 했습니다. 그래서 이러한 불편함을 줄이고자 열린 캠퍼스 내에 있는 총학생회 섹션에 식단표 부분을 추가하는 것으로 방안을 생각해 보았습니다. 저희는 이용자 중심인 대학교 홈페이지를 만들고자 하여 이렇게 디자인 띵킹에 참여하게 되었습니다. 저희가 디자인한 웹사이트를 이용함으로 인하여 한국성서대학교에 대한 이미지를 업 시키고 재학생과 교직원들이 더 좋은 환경에서 학교 생활을 할 수 있게 되면 좋을 것 같습니다. 감사합니다. 안녕하세요. 저희 조의 디자인 싱킹 주제는 노인이 키오스크를 사용할 때 겪는 문제와 해결입니다. 저희 조가 이 주제를 선정한 이유는 노인들이 생활하는 데 가장 많이 접하는 키오스크가 노인들에게 주는 영향에 대해 알아보기 위함입니다. 현재 노인의 키오스크 사용 실태를 알아보기 위해 저희 조는 노인 2명과 직원 3명을 인터뷰하였고 83명의 이용자들을 설문하였습니다. 그 결과 과반수 이상의 사람들이 노인의 키오스크 사용에 관해 문제가 있다고 답변하였습니다. 노인 인터뷰 결과 키오스크를 사용할 때 모르는 단어가 많고 글씨가 작고 키오스크에 손이 닿지 않아 불편하다고 답변하였습니다. 직원 인터뷰 결과 키오스크 개선에 대해 시간 제한을 길게 늘리고 싶다, 돋보기 기능이 필요하다, 결제 화면이 커졌으면 좋겠다 등의 의견을 냈습니다. 이용자들 83명의 설문조사 결과 88%의 사람들이 노인이 키오스크에 어려움을 겪는 것을 알고 있다고 답변하였고 키오스크 개선이 필요하다고 답변하였습니다. 이전 기본 버전과 쉬운 버전으로 나눠서 선택할 수 있게 하였고 그림을 많이 추가하고 영어 표현을 최소화 등하여 노인분들이 더욱 쉽게 기기를 사용할 수 있게 개선을 하였습니다. 안내원과 함께 하시겠습니까? 주황색 화살 표시를 터치를 하시면 이전 화면으로 넘어갑니다. 우측 중간에 화살 표시를 터치를 하시면 다음 화면으로 넘어갑니다. 먹물버거 세트 6,000원을 결제하시겠습니까? 현금 투입기에 지폐를 넣어주세요. 천천히 넣어주세요. 결제가 완료되었습니다. 안녕하세요. 3조가 개발한 넘버원 맵을 소개합니다. 넘버원 맵은 기존 지하철 앱에 부족했던 부분들과 더 자세한 지하철 세부 정보를 추가하여 새로 개발했습니다. 서울특별시에 진행한 조사에서는 지하철 이용자가 2020년 대비 2021년도에 약 1.35%가량 증가했고 이에 자연스럽게 지하철 어플을 사용하는 사람들의 수도 증가하고 있습니다. 저희는 먼저 자료조사와 학습지를 통해 지하철 관련 문제점을 확보하고 의견 반영을 위해 약 50명에게 지하철 실태조사를 진행했습니다. 이후 실태조사의 의견을 반영하여 개선점을 3가지로 요약하고 마지막으로 어플의 디자인을 도출했습니다. 저희는 어플의 카테고리에 판별 인원 밀집도와 영 내부 정보, 지원 정보 칸을 추가했습니다. 빨간 버튼을 누르면 확인이 어려웠던 지원 정보를 빠르고 쉽게 확인할 수 있게 제작했습니다. 노란 버튼을 누르면 내부 지도를 알고 싶은 지하철역을 클릭하여 해당 역의 내부 지도를 확인할 수 있습니다.
마지막으로 파란 버튼을 누르면 출발역에서 도착역까지의 노선이 보이고 저희는 여기서 인원 밀집도를 추가하여 한 승칸에 얼마나 인원이 밀집되어 있는지를 확인할 수 있겠습니다. 이로써 저희는 지하철 지연 안내, 역 내지도, 혼잡도 표시 기능을 추가한 넘버원 맵을 통해 모든 지하철 승객과 지하철 어플 사용자들이 보다 편리한 지하철 이용을 되기를 기대하며 제작했습니다. 저희 어플 소개를 들어주셔서 감사합니다. 은혼의조에서 알려주는 채플 예절 수칙. 여기서 독생자가 뭘까요, 여러분들? 뭔 소리야 이거? 채플실에선 졸지 않기. 야 어디가? 아직 채플 안 끝났어. 채플이 끝나기 전에는 나가지 않기. 채플실에선 밀지 않기. 채플의 건전한 문화를 위해 모두 함께 지켜주세요. 와! 저희 학교 식당의 점심시간에는 항상 사람들이 붐비고 줄이 혼잡해 이동에 불편한 점이 있습니다. 또한 전자레인지를 이용하는 학생들도 많아 매점에서 사온 음식을 조리하는 데 시간이 많이 걸리죠. 저희는 이런 문제들에 초점을 두고 원인을 파악하기로 했습니다. 저희 학교 내 식당 입구는 원형홀로 이루어져 있어 한 방향을 향해 있습니다. 이런 구조적 문제 때문에 저희는 주로 식당의 정문만을 통해 이동하며 매점을 이용하는 사람들의 줄과 키오스크를 이용하는 사람들의 줄, 배식을 받는 사람들의 줄들이 섞여 길을 차단하게 됩니다. 그리고 키오스크 오른쪽에는 매점에서 구매한 음식을 조리할 수 있는 전자레인지가 있습니다. 하지만 전자레인지의 수는 매점에서 음식을 구매한 학생 수보다 현저히 적어 전자레인지 또한 줄이 형성되고 사람들이 모여 길을 차단하게 됩니다. 결국 식당 내 시설의 부족함과 한 방향의 동선이 혼잡함을 일으키게 되며 이것이 저희가 바라본 식당의 문제점의 원인입니다. 이런 원인을 파악한 저희 조원들은 여러가지 해결 방안을 제시하였습니다. 저희는 가장 실용성이 있고 가장 효과적인 방법을 생각해냈습니다. 전자레인지 및 시설물 추가 설치. 전자레인지를 비롯한 쓰레기통, 음식물 쓰레기통들을 추가로 설치하여 동선을 최소화하는 방법입니다. 펜스 설치. 유리벽을 따라 펜스를 설치함으로써 키오스크까지의 동선을 정리하고 다른 줄과 뒤섞이지 않도록 도울 수 있습니다. 식권 순번표 도입과 주방 내 자동 라벨기 설치. 식권의 번호를 넣고 키오스크에서 식권을 뽑게 될 경우 주방으로 주문이 들어가도록 주방에 자동 라벨기를 설치하여 음식을 받기 위해 기다리는 줄을 없앨 수 있습니다. 마지막으로 저희 학교의 식당은 키오스크에서 식권을 발급하고 음식을 받는 곳에서 식권을 제출한 후 음식을 받는 구조로 되어 있습니다. 이러한 경우 키오스크를 이용하는 줄과 음식을 받으러 가는 도구까지의 줄이 형성이 되어 입구를 막고 혼잡도가 늘어나게 됩니다. 저희는 이러한 문제를 해결하고자 패스트푸드점이나 카페에서 많이 접해본 순번표 방식을 채택하였습니다. 이번 활동을 통해 조원들과 함께 문제를 찾아보고 해결 방안을 고민해보며 학교 생활 속 불편함에 대해서 다시 생각해보게 되었습니다. 또한 불편하지만 그냥 넘어가는 문제들을 직접 생각해보고 해결 방안을 모색해보면 이를 발표하는 과정을 통해 우리의 작은 관심으로 또 문제를 해결할 수 있다는 것을 깨닫게 되었습니다. 우리의 아이디어를 통해 교내 식당이 변화함으로써 교내 식당에 대한 만족도가 더욱 향상되기를 바랍니다. 이상 발표를 들어주셔서 감사합니다.